Βρισκόμαστε στην παλιά πόλη του Ρόβινη, που βρίσκεται πάνω σε μια χερσόνησο που μέχρι το 1763 ήταν νησί και αποτελεί τον αρχικό πυρήνα της πόλης. Εδώ τα σπίτια και οι δρόμοι είναι στενοί και οι πλατείες μικρές. Χαρακτηριστικές είναι οι καμινάδες των κτηρίων. Η παλιά πόλη αποτελεί από το 1963 μνημείο πολιτισμού. Πάνω από την παλαιά πόλη δεσπόζει η βασιλική της Αγίας Ευθυμίας, όπως είδαμε στην αρχή του βίντεο, ένας τρίκλητος μπαρόκ ναός, ο οποίος κατασκευάστηκε την περίοδο 1725 έως 1736. Δίπλα στο ναό βρίσκεται το καμπαναριό ύψους 60 μέτρων με ένα άγαλμα της Αγίας Ευθυμίας στην κορυφή του.